މިހާރު މިއުޅެނީ ސާގު ފަނި ހަދާލަން ވެގެން. ދެން އެންމެ ކުރީގަ ފެން އުދާލާ، ފެންގަނޑު ހޫނުވީމަ ހަދާނެ ގޮތަކީ ސާގުކޮޅު އަޅާލާނީ. ދެން ސާގު މިހިރީ، ސާގު އަޅާނީ ފެންގަނޑު ރަނގަޅަށް ހޫނުވީމަ، ކެކޭގޮތްވީމަ، ދެން އަޅާލާފަ ކުޑަކޮށް އެކަ ދައްތަމެން ކިޔަނީ ލޮލޭ ދޯ. ދެން ވަކި ވަރަކަށް ދެބަޔަށް ލޯ ވިރޭވަރު ވީމަ، ދެން ހަދާ ގޮތަކީ ފެންގަނޑު އޮއްސާލާނީ. އޮއްސާލާ އޭގެ ތާނގަނޑު ދުއްވާލާފަ ދެން އަލުން ފެން އަޅާފަ. މީ ދައްތަ ކައްކާ ގޮތަށް ދައްތަ މި ކައްކަނީ އިނގޭ. މީތި ވާނެ އެގޮތަށް. ދެން މި ރަނގަޅަށް ލޯ ވިރުނީމަ ދެން ހަދާނެ ގޮތަކީ ފެންގަނޑު އުކާލާފަ ދެން އަނެއްކާ ފެން އަޅާނީ. ރަނގަޅަށް ލޯ ވިރުނީމަ. ހަ ޖޯޑު ހުންނަވަރަށް ފެން. ހަތަރެއް، ފަހެއް، ހައެއް، ހަ ޖޯޑު ފެން ރާނބާފަތް. ދެން އަޅާނީ ފޮނިތޮށި، ދެން ކާފޫރުތޮޅި. ކާފޫރުތޮޅީގެ އަސްލު ހުންނާނީ ދެކޮޅު ކަނޑާލާފަ އިނގޭ. ދެން މިތާ މިހެން ވަގުތީ ގޮތުން ހަދާއިރު މިހެން މި ހަދާލަނީ. މި ހުންނާނީ ދެކޮޅު ކަނޑާލާފަ 10 ވަރަކަށް ކާފޫރުތޮޅިއާ 2 އިންޗިއެއްހާވަރުގެ ފޮނިތޮށިކޮޅަކާ ލާފަ. ދެން އަސްލު ކައްކާނީ މަޑުގިނީގަ މި ފެންގަނޑު ކައްކާފަ ރަނގަޅަށް ރަހަ އައިމަ. ދެން ހަކުރުކޮޅެއް އަޅާލާފަ. ދެން ކައްކާނީ. ރަނގަޅަށް މީގެ ރަހަގަނޑު އައިމަ ދެން ހަދާނެ ގޮތަކީ ދެން މި ފެންގަނޑު ކެކުނީމަ މި ސާގުކޮޅު އަޅާލަނީ އިނގޭ. އަރަ މޮޅިނެ ހަކުރު އަޅަން ވެގެން. ހަކުރު އަޅާނީ ޖޯޑެއްހާ ހަކުރު. މިހިރީ ސާގު ފަނި ކެއްކިފަ ދެން މިހާރު. ހަމަ ފެންގަނޑު ހޫނުކޮށްލާފަ، މަޑުވީމަ ނަގާ ފުރާނާލާ، ފޮނިތޮށި ކާފޫރު ތޮޅި ފެންގަނޑުގަ ކައްކާލާފަ. ދެން މިހިރީ މިހާރު ނިމިފަ. ދެން ރަހަ ބަލާލަން މި ހުރިހާ ކުދިން.